ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ บ้านต้าลองขี้ควาย ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสปะ มาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระธรรมะต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน ผู้จัดรายก๋านของสถานีวิทยุ 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้ สลับกับเสียงเพลงค่าวฮ่ำสาระธรรมกำเก่า เพื่อนำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้ฟังแล้วหันว่ามีประโยชน์ก็ขอฝากไว้ประดับสติปัญญา สิ่งใดตี้ฟังแล้วมันบ่เข้าท่าก็หื้อฟังหูซ้ายออกหูขวา แล้วกำอู้กำใดตี้มันทำหื้อปี้น้องต้านผู้ฟังฮับฟังแล้วบ่ม่วนใจ๋ก็ต้องขอสุมาอภัยตวย วันนี้ก็ได้มาปบปะกับปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันจันทร์ ตั้งแต่เวลา 2 ทุ่มเกิ่งไปจ๋นเถิง 5 ทุ่มนะ 5 ทุ่มก็มาปะกั๋น หลายจันทร์ละ บ่ได้มาปะปี้น้องต้านผู้ฟัง ก็ต้องขอสุมาอภัยตวย บางเตื้อมันตั้งใจ๋ว่าจะดีอะ ว่าวันนี้จะมาเข้ารายก๋าน เออ ซ้ำว่ามีภารกิจ มันก็มีกิจหลายอย่างปี้น้องต้านผู้ฟัง แม้นว่าจะเกษียณมาแล้ว ก็ยังเป๋นประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และก็แปดจังหวัดภาคเหนืออยู่ ก็กะว่าจะเป๋นแป๊บสัก 2-3 ปี๋เนาะ งานมันค้าง และแถมประก๋านนึ่ง ทางด้านสุขภาพก็ต้องได้พัก ต้องได้ไปบำบัด บางทีถ้ามันตรง มันมักจะมาตรงกับวันเฮาเข้ารายก๋าน ผู้ลองจะดำเนินรายก๋านวิทยุวันจันทร์ วันพฤหัส วันศุกร์ 2 ทุ่มเกิ่งเถิง 5 ทุ่ม วันเสาร์นี่ 4 โมงเถิง 6 โมงแมลง สองสามสถานีพร้อมกั๋น แล้ววันอาทิตย์บ่ายโมงไปเถิงบ่าย 3 นะ หยุดวันอังคารกับวันพุธ วันอังคารวันพุธนี่ อี่ป้ออี่แม่บ่ต้องไปไหลเซาะหา เพราะว่าหยุด ก้ามานอนหลับก็ไปหั้นไปนี่ แล้วก็โทรศัพท์ต้องขอสุมาอภัยตวย ตะวานี่มีคนโทรมาหา มันจังหวะตี้เฮาว่าง พอดีเฮาก็ฮับ ถ้าจังหวะตี้เฮาบ่ว่าง มันก็บ่ได้ฮับนะ ปี้น้องต้านผู้ฟัง แล้วป้อหลวงนี่บ่ปอเก่งทางด้านเทคโนโลยีหยังหมู่นี้สักเต้าใด ตี้สมัยนี้นะ บางทีถ้าใผโทรมาเฮาก็บ่ได้ล็อกจื้อเปิ้นไว้ ถ้าล็อกไว้ก็มันนักล้ำไป บ่ฮู้กี่ร้อย มันก็ล้น ความจ๋ำโทรศัพท์นี่บ่ปอมันนะ มันนักเกิน เพราะฉะนั้นถ้าใผโทรมา บ่โทรมาเนี่ย เฮาจะจ๋ำเบอร์บ่ค่อยได้ อายุน้อยไปน้อยไปนี่ความจ๋ำใค่เสื่อม ต้องขอสุมาอภัยตวย ตะวานี่มีคนโทรมาว่า โอ้ โทรไปบ่ฮู้กี่เตื้อ ตึงบ่ฮับเนาะ ตี้บ่ฮับนั้นนึ่ง ถ้าบัก ช่วงนี้บ่ได้ขับรถ เปิ้นบ่หื้อขับ บ่หื้อขับรถไปไก๋ บ่หื้อขับรถไปนั่นไปนี่ จั้งเมาหัวเนาะ เปิ้นกั๋วว่าเมาหัว ขนาดนั่งอยู่บ้านเนี่ย บางทีบ้านพัดหมุนจ้นๆ อะ เปิ้นก็เลยงดบ่หื้อขับรถไปไก๋ หลายท่านก็โทรมา บางทีติดภารกิจ บ่สามารถตี้ฮับได้ บางทีก่ำลังติดแขก อู้กับแขก บางทีก็หลับ แต่โทรศัพท์ตึงปิด เปิดอยู่ตลอด เพื่อเอามาผ่อมันนัก มันมีเป๋นซาวอะ บ่ฮู้ว่าใผเป๋นใผอะ ถ้าเฮาปิ๊กโทรไป เออ มันก็ยาก ปี้น้องต้านฟัง บ่ฮู้จักใผเป๋นใผ เพราะฉะนั้น ถ้าว่ามีภารกิจ มีธุระจ๋ำเป๋น ก็หื้อโทรหลายๆ เตื้อ โทรหลายๆ เตื้อ ถ้าจังหวะมันว่างก็ได้อู้กั๋น ถ้าจังหวะมันบ่ว่างก็บ่ได้อู้กั๋น อย่างอี้เป๋นต้น ถ้าเฮาบำบัดนี่ใจ๊เวลา 2 ชั่วโมงอะ ปี้น้องต้านผู้ฟัง บ่ได้กำโทรศัพท์อะ ได้ยินเสียงก่ะ แต่เฮาบ่เปิดเสียง ถ้าเฮาเปิดเสียงมันจั้งสะดุ้ง เพราะนั้นจะปิดเสียงตึงหมด เพราะนั้นปี้น้องตี้ฟังรายก๋านต้องขอทำความเข้าใจ๋และขอสุมาอภัย บางทีบ่ได้ฮับ ฮู้ว่าโทรมา แต่ถ้าจะหื้อมันดีเนี่ย เบอร์โทรศัพท์ของป้อหลวงตี้ใจ๊อยู่เนี่ย 081-706-5056 เนี่ย หื้อต้านส่งข้อความละไว้ ถ้าป้อหลวงว่างก็จะมาเปิดอ่านผ่อ เมื่อเจ๊ากับเมื่อคืน ก่อนจะนอนเฮาจะไล่เปิดผ่อว่าใผมีหยังหยัง มันจ๋ำเป๋นนักน้อยขนาดไหน เมื่อเจ๊า เฮาลุกเจ๊ามา เฮาเปิดโทรศัพท์ เฮาก็จะไล่ผ่อว่ามีความจ๋ำเป๋นน้อยนักขนาดไหน ถ้ามันเร่งด่วนแหละ เต็มตี้ก็จะตอบไป หรือว่าจะโทรตวยไป ถ้ามันเร่งด่วน และธรรมประก๋านนึ่ง กรณีก๋านเป๋นต๋ายเนี่ย ปี้น้องต้านผู้ฟัง อันป่วยนี่เฮาบ่ว่า ก็คือความสะดวกเฮาบ่ใค่มีตี้ไปโฮงบาลเนาะ แต่ถ้างานต๋าย ต๋ายนี่มันเป๋นเรื่องใหญ่ ใหญ่เหลือปอยหลวง ใหญ่เหลืองานสลองอย่างทุกอย่าง เพราะมันเป๋นเรื่องปัจจุบันทันด่วน แล้วคนเฮาเกิดมาเตื้อเดียวต๋ายเตื้อเดียว ถ้าต้านบอกแจ้งมา ถ้าป้อหลวงไปบ่ได้ ป้อหลวงจะส่งตั๋วแทนไปนะ ทุกตี้อะ ในกรณีตี้ขอความจ้วยเหลือเกี่ยวกับศพ เกี่ยวกับอย่างต่างๆ เนี่ย เกี่ยวกับกิจกรรมก๋านบำเพ็ญกุศล ก็ขอต้านแจ้งเป๋น ส่งข้อความละไว้นะ คือบางทีเฮามีภารกิจ บ่สามารถตี้จะฮับโทรศัพท์ในเวลานั้นได้ ต้านส่งข้อความละไว้ ทุกเมื่อแลงทุกเมื่อเจ๊า ป้อหลวงจะมาอ่าน อันเนี้ยต้องขอสุมาอภัยตวย อย่างไลน์ตะวานี่เปิ้นบอกว่าโทรหา มันขนาดอะ บ่ฮับไอ้โน่ เอา โอ้ โทรมาได้หายอะ เมื่อวันนั้นวันนี้เฮาจ๋ำบ่ได้ บางทีเฮาอาจจะ ชั่วโมงตี้โทรนั้นอาจจะบำบัดอยู่ ถ้าบำบัดก็คือ อาจจะนั่งสนทนากับผู้หลักผู้ใหญ่เนาะ ก็บ่ได้ผ่อโทรศัพท์ แล้วโทรศัพท์ในตึงวันเนี่ย ถ้าใผโทรมามันจะบอกนะ ปี้น้องต้านฟัง นอกจากเฮาไปกดผ่อมันว่ามันนี่มีใผโทรพ่อง มันจะออกเป๋นสีแดงเนาะ แต่ส่วนมากก็กดผ่อไลน์ว่าวันนี้ใผส่งไลน์เรื่องหยังมา แล้วมันนัก ปี้น้องต้านฟัง มีเป๋นร้อย ต้องขอสุมาอภัยตวย ต้องขอสุมาอภัยนักๆ ก็เข้าใจ๋กั๋นว่าเป๋นเยียะ แล้วเวลาออกจากบ้านไปภารกิจ โดยอุปนิสัยปี้น้องต้านฟังของป้อหลวงเนี่ย เฮาจะไปต๋ามเวลา สมมติว่าเฮาจะไปตี้ไหน เวลาเต้าใดเนี่ย เฮาจะไปล่วงหน้า เฮาจะไปต๋ามเวลาของเฮาอะ ปี้น้องต้านผู้ฟัง ไปเถิงปู๊นก็เวลาเต้าอั้นเนี่ย แล้วก็กลับบ้านต๋ามเวลานะ ครับ ถ้ากลับมาบ้านก็บ่ไปไหนละ อยู่ในห้องนี่แหละ ตี้นั่งอู้กับปี้น้องต้านผู้ฟังเนี่ย บ่ไปไหนสักตี้ เฮาจะไปต๋ามเวลาและมาต๋ามเวลา ถ้าต้านมาตี้บ้านป้อหลวง ต้านก็จะต้องผ่อกระดาน ถ้าบ่อยู่นี่ผ่อกระดานว่าเปิ้นไปไหน ผ่อไปต๋ามเวลา แล้วกลับกี่โมงเนี่ย กลับกี่โมง ก็ต้องขอสุมาอภัยปี้น้องตี้เปิ้นอยู่ไก๋ตั้งใจ๋มาหา แต่ว่าวันซืนนี่ปี้น้องมาจากปู๊น อะหยัง ตังติดละปูนเนี่ย ปี้น้องต้านฟัง ติดละปูน มาลำปะ ฝนมาสองเตื้อ ไปโรงพยาบาลวันนั้น ก็ต้องขอสุมาอภัยตวย เพราะนั้นถ้าต้านจะมาปะ ก็หื้อส่งไลน์มา 0817065056 นี่มันเป๋นเบอร์ไลน์ ต้านส่งข้อความมาเลย ว่าจะมาหากา หรือว่ามีเรื่องจะอู้ มีหยังก็ว่าไปในหั้น ถ้าป้อหลวงอ่านแล้วก็จะโทรหา ก็จะมาดูก่อนว่าอันไหนมันสำคัญบ่สำคัญเนี่ย ปี้น้องต้านผู้ฟัง เพราะมันนักล้ำไป มัน 100 ป๋ายแล้วนะ ก็ต้องขอกราบขอบพระคุณปี้น้องทุกสายทุกเสียง ทุกคนทุกท่าน ตี้ฮับฟังรายก๋านวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุวัดฝายหินนี้ เป๋นของปี้น้องต้านผู้ฟังทุกคนทุกท่าน เป๋นเจ้าของเน่อ ปี้น้องต้านผู้ฟัง เป๋นสถานีของหมู่เฮา ติชมได้ แต่ว่าเป๋นรายก๋านตี้ทำด้วยใจ๋ ทำด้วยใจ๋นะ ปี้น้องต้านผู้ฟัง ทำด้วยใจ๋ บ่มีผลประโยชน์ แล้วก็มาเอาผลประโยชน์จากก๋านดำเนินรายก๋านทุกรายก๋านของสถานี เป๋นสถานีตี้พยายามค้นหาเอาสิ่งตี้เป๋นประโยชน์ต่อสังคมชุมชน บ่ว่าจะเป๋นธรรมะ คติธรรมกำสอน บ่ว่าสิ่งตี้ควรฮู้ อะหยังต่างๆ เนี่ย เอามาออกอากาศ เปื้อหื้อปี้น้องต้านผู้ฟังได้ฟัง ได้ฮู้ สิ่งตี้ฮู้ก็ฮู้เพิ่ม สิ่งตี้บ่ฮู้ก็ได้ยินได้ฟังเพิ่ม ได้ยินได้ฟังอยู่ตลอด พยายามสรรหา ผู้ดำเนินรายก๋านก็ผลัดเวียนเปลี่ยนกั๋น นำเอาสิ่งอย่างต่างๆ เนี่ย ตี้หันว่ามันเป๋นสาระและมีประโยชน์กับต้านคนฟัง มาหื้อฟัง ส่วนมากมันก็จะเป๋นธรรมะพ่อง นิทานพ่องเนี่ย ก็แล้วแต่ กำบ่าเก่าพ่อง อะหยังสะปะสะเป๊ดเนี่ย ตี้รอบตั๋วเฮาอะ เอามาเล่าโอ้สู่กั๋นฟัง ฮู้ไว้ใจ๋ว่าใส่บ่าแบกหาม เนี่ย ศิษย์ต่างครูอาจ๋ารย์ต่างวัด ปี้น้องต้านผู้ฟัง ใผเฮียนฮู้อันใดมาก็นำอันนั้นมาอู้นะ ต้านฮับฟังแล้วหันว่า เอ๊ะ มันเข้าท่า ก็เก็บไปพิจารณา ประดับสติปัญญาของตั๋วเก่า เอาไปสั่งสอนลูกหลาน ไปพัฒนาตนเอง ถ้าฟังแล้วมันตึงบ่เข้าข่ายสักหน่อยนะ เอาจ้งละไว้ในวิทยุหั้น และสำหรับป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน คนสูงอายุ เฮาจะว่าคนเฒ่าก็บ่ได้เนาะ บ่าเดี่ยวเปิ้นบ่ฮ้องคนเฒ่า ลุงนี่ใผตึงบ่ฮ้องกั๋นละบ่าเดี่ยวนะ เอาฆ่ากั๋นละ ละอ่อนฮ้องลุงโขดหน้าดำหน้าแดง กั๋นนี่ไปฮ้องลุงเนาะ เปิ้นฆ่ากั๋นนะ เนาะ เอาเป๋นกู้เป๋นกีม เวลานอนบ่หลับ ก็มาเปิดฟัง ส่วนใหญ่ก็จะฟังรายก๋านอย่างเงี้ย เต้าตี้ได้ อู้กับปี้กับน้อง กับป้อแม่ตังหลายตี้ฟังรายก๋าน เปิ้นจะอู้ฟังว่าเปิ้นฟังรายก๋านเอี้ยลูก บางทีก็ไหลไปสถานีของวัดดอยพ่อง บางทีก็ไหลไปสถานีอะหยังหลายสถานี ซึ่งมันเกี่ยวกับวัฒนธรรมประเพณีเมืองเหนือของเฮาเนี่ย ตางสถานีในเครือข่ายพระพุทธศาสนา ก็มีทุกจังหวัดแหละ ปี้น้องต้านผู้ฟัง และเดี๋ยวนี้ ปัจจุบันนี้ตางสถานีก็ยังได้ถ่ายทอดสดไปตางเฟซตางไลน์เนาะ ใผมีเฟซก็เปิดอ่านได้ เปิดฟังได้ เอาง่ายๆ บ่ดอทคอม ดอทคอม อย่างเงี้ย เขียนว่าสถานีวิทยุวัดฝายหิน หรือว่าเขียนสมาพันธ์ สถานีวิทยุวัดฝายหิน หรือว่านายสว่าง ท่าหินจันทน์ มันก็ออก ปี้น้องต้านฟังเอาง่ายๆ ก็ฟังได้ทุกพื้นที่ แต่ว่าป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนานนี่ส่วนใหญ่เปิ้นจะใจ๊วิทยุฟัง มันง่าย ถ้ามันเปลืองถ่าน วิทยุตี้ใจ๊ไฟก็มีลูก มันเป๋นหยัง เพราะมันมีทดอยู่ในตั๋ว ใจ๊ไฟ 12 โวลต์ เสียบหั้นน่ะ เปิดได้วันค่ำคืนฮุ่ง ต้านก็เอาสิ่งตังหลายตี้กล่าวมานี้ เป๋นกู้เป๋นเปื้อน เวลานอนบ่หลับ ก็มาฟังรายก๋านสะปะสาระ ร้อยอันปันเรื่อง แต่ว่ามันเป๋นรายก๋านตี้เปิ้นหื้อมาอู้น่ะ ปี้น้องต้านผู้ฟัง หลายๆ คนบอกว่า เอ๊ะ เนี่ยบ่เอาเพลงมาสลับ ก็เปิดเพลงไปตวย ก็อู้ไปอู้มา เปิดเพลงสักสองสามเพลง ก็เดี๋ยวก็อู้แถม อู้ไปก็เดี๋ยวก็เปิดเพลงสักสองสามเพลง อู้แถม แล้วคนอู้ก็ซ้ำบ่จ้างเพลง ปี้น้องต้านผู้ฟัง อย่างป้อหลวงนี่บ่ฮู้จักเพลงกำแล้ว ใผมาถามว่าเพลงนั้นใผฮ้อง เพลงนั้นมันว่าจะใด มันอย่างใดอย่างใดนะ ป้อหลวงบ่เกยฟังเพลง ถ้าปกติธรรมดานี่ก็บ่ได้เปิดวิทยุฟังสักเตื้อ เพราะว่าเวลาเฮาบ่มี ใจ๋นี่หุม ใจ๋นี่ฮักอะ วิทยุมีบ้านนี่ไปสองสามเครื่อง มีอยู่ตลอด แต่ว่าเฮาบ่ค่อยมีเวลาฟัง เวลาจากก๋านทำงาน นอกจากว่าเฮาจัดเตรียมทำอันนั้นทำนี่ พิมพ์หนังสือพ่อง เขียนหนังสือพ่องเนี่ย ก็จะเปิดวิทยุไปตวย เปิดอยู่สถานีเดียวนะ ก็คือของวัดฝายหินนะ ฟังเปิ้นวันค่ำ แต่ส่วนมากโอกาสอย่างนั้นมันบ่ค่อยมี เรื่องเพลงนี่บ่ฮู้เลยว่าเพลงหยังเป๋นเพลงหยัง ฮ้องอย่างใด ฮ้องเพลงก็ตึงบ่จ้าง และมายุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าติดต๋ามข่าว เพลงเนี่ยมันมีลิขสิทธิ์ ถ้าเฮาไปล่วงละเมิดลิขสิทธิ์เนี่ย กฎหมายมันแป๋ง ปี้น้องต้านผู้ฟัง ต่อไปนี่ใผจะเอาเพลงใผมาเปิด จะต้องได้ฮับอนุญาตจากเจ้าของเปิ้นนะ ถ้าเฮาบ่ได้ฮับอนุญาต ถ้าเปิ้นมาฟัง เปิ้นได้ยินเข้าใส่ว่า เอ๊ะ เอาเพลงเฮาไปเปิดเนี่ย มันฮับอนุญาตจากใผ เฮามีความผิด ถ้าเปิ้นเอาเรื่อง ตึงปรับตึงจ๋ำอะ ปี้น้องต้านฟัง มันบ่ใจ้เหมือนสมัยก่อนหรอก บ่ใจ้เหมือนสมัยก่อนนะ สมัยก่อนนี่มันเป๋นหยัง สมัยนี้บ่ได้ บ่ฮู้มันเป๋นจาใดเนาะ มันเปลี่ยนแปลงไปละจิตใจ๋ของคนเฮา สมัยแต่ก่อนนี้เวลาเปิ้นมีเพลงอะหยังม่วนๆ ออกใหม่ๆ นี่เปิ้นจะเอาเทปเอาซีดี เปิ้นจะอัดแจกกั๋นโลด ปี้น้องต้านผู้ฟัง เอาไปขอหื้อสถานีวิทยุจังหวัดนั้นจังหวัดนี้ อย่างเจียงใหม่มีกี่สถานี เปิ้นเอาไปไล่แจกขอหื้อเปิดเนาะ ยิ่งเปิดนักเต้าใดมันดีเต้าอั้น ปี้น้องต้านผู้ฟังนะ ต้องก๋านหื้อคนฮู้ว่าเพลงนี้ใผฮ้อง เป๋นเพลงอะหยังเนี่ย เวลาออกรายก๋านกำก็มีโทรศัพท์เข้ามาขอฟังเพลงนั้นเพลงนี้อะ ในสมัยก่อน มันเสรี แต่มาสมัยนี้ต้องได้ฮับอนุญาต เพราะว่ามีลิขสิทธิ์อยู่ อย่างนี้เป๋นต้น มันเหมือนก่อน มันเปลี่ยนไปหมด รวมไปเถิงวัด ก็ก่อนหน้ารายก๋านของป้อหลวงตี้เข้ารายก๋านเนี่ย อย่างครูบาอาจ๋ารย์เปิ้นได้มาปบปะปี้น้องต้านผู้ฟัง ซึ่งถ่ายทอดออนไลน์มาจากกรุงเทพฯ ปู๊น เปิ้นก็มาอู้เถิงเรื่องวัด ว่า เอ๊ะ ถ้าจะออกกฎหมาย หรือว่าออกกฎหมายแล้วยังพิมพ์ป้ายห้ามสูบบุหรี่ไปไล่แจกต๋ามวัด หรือบ่อั้นก็ต้องมีก๋านสังคายนา เรียกว่าประชุมสงฆ์ ต้องมีก๋านประชุมสงฆ์ก่อน ว่าต้องทำอย่างอี้ทำอย่างอั้นเน่อ เพราะว่าพระสงฆ์องค์เจ้านี่เป๋นต๋นเมตต๋าลูก ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์พระสงฆ์องค์เณรนี่คือต๋นเมตต๋านะ เออ ต๋นเมตต๋า อยู่วัดเนี่ยบ่ยุ่งกับบ้านกับเมือง เปิ้นตึงว่าไว้ว่าเรื่องในวัดเนี่ย หื้ออยู่ในก๋ำแปงเนี่ย บ่หื้อเอาออกนอกวัด และเรื่องภายในหมู่บ้านเนี่ย เปิ้นก็บ่หื้อเอาเข้าวัดนะ ปี้น้องต้านผู้ฟัง สมัยก่อนเนี่ย บ่าเดี่ยวนี้มั่วกั๋นไปหมด บ่ฮู้อะหยังเป๋นอะหยัง ตะกี้นี่จับประเด็นได้ต๋อนตี้ว่า อ้าว เรียกพระไปเสียค่าปรับ ออกหมายจับเจ้าอาวาส เออ แต่มันก็บ่ชัดเจน เปิ้นว่าเรื่องนี้ต้องได้อู้กั๋นแถม ปรับเงินตุ๊เจ้า ถ้าอู้เถิงไหม ปรับนี่แต่ก่อนเปิ้นฮ้องไหมเนาะ ตุ๊เจ้าจะเอาสตางค์ตี้ไหนมาหื้อ ก็เอาเงินพระพุทธน่ะก็หื้อ ถ้าไปเสียค่าปรับก็ใจ๊เงินพระพุทธ ปรับเงินพระพุทธเนี่ย ปรับเงินวัด ศรัทธาตี้เปิ้นตานน่ะ ปี้น้องต้านผู้ฟัง เปิ้นยกมือไหว้ท่วมหัวปู๊นเนี่ย สาธุเนี่ย ไล่สตางค์จอมตั๋ว เปิ้นจะเอาสตางค์ใส่บาตรก็เหมือนกั๋นนะ เปิ้นจะมีปัจจัยใส่บาตร ใส่ข้าวป๋าอาหาร เปิ้นยกขึ้นเหนือหัวปู๊นโลด สาธุเนี่ย และก่อนตี้เปิ้นจะทำบุญอะหยังต่างๆ เนี่ย โดยเฉพาะก๋านตักบาตรถวายปัจจัยพระในวันศีลวันธรรมเนี่ย วันโกนวันพระเนี่ย วันเกิดก็ดี วันหยังก็ดี เปิ้นจะมีกำโอกาส โอ้ ปี้น้องต้านผู้ฟัง อาราธนาโลด ข้าพเจ้าจะขอถวายบริขารหรือปัจจัยข้าวป๋าอาหารตังหลายเหล่านี้ อย่างอั้นอย่างอี้ ยกมือขึ้นท่วมหัวปู๊นเนี่ย